안녕하세요. 저는 인간 죽음기 신미래입니다. 반갑습니다. 여러분, 제가 TBC 가요 아카데미에 지난 4월에 다녀갔더라고요. 혹시 4월에 저 보신 분 계실까요? 많이들 계시네요. 네, 잘 지내셨나요? 네, 제가 이렇게 1년 만에 다시 왔는데 오늘 이렇게 뵈니까 너무 웃으면서 환영을 해주셔서 제가 오히려 더 힘을 받는 것 같은데, 여러분들 오늘 즐거우실 수 있도록 열심히 노래하고 갈 테니까요. 예쁘게 봐주실 거죠? 네. 감사합니다. 네, 여러분, 제가 1년 만에 온 만큼 이렇게 열심히 노래를 하려고 하는데 신곡이 발표가 됐어요, 여러분. 바로 제목이 딱 찍어주세요 라는 곡이거든요. 선거송 아니에요, 여러분. 네, 선거철이라서 또 오해하실 수 있는데, 딱 찍어주세요 라는 곡은 이게 딱 찍어주세요 후렴구가 굉장히 돋보이고 중독성이 굉장히 강한 곡으로 경쾌하면서 내용은 내가 어떤 남자를 사랑하는데 확신을 가지고 날 좀 찍어줘 하는 그런 경쾌하고 귀여운 노래입니다. 여러분, 딱 찍어주세요. 신나게 불러볼 테니까 박수 많이 쳐주세요. 또 보컬 조금만 올려주세요. 딱 찍어주세요. 딱 찍어주세요. 앵콜 해주시는 거예요? 감사합니다. 여러분, 딱 찍어주세요. 어떤가요? 좋습니다. 괜찮나요? 네, 여러분들, 제가 단언컨대 집에 가시면 계속 딱 찍어주세요. 딱
딱 찍어주세요. 아마 머리에 맴도실 거예요. 제가 이렇게 주입하는 건 아니고요. 네, 저녁 때 딱 찍어주세요가 맴돌면 한 번씩만 유튜브에 검색해서 꼭 들어주시길 바라겠습니다. 알겠죠? 네, 그럼 딱 찍어주세요. 많이 많이 사랑해 주시고요. 여러분, 지금 이제 봄에서 여름이 되고 있잖아요. 봄에는 더욱더 마음이 몽글몽글해지면서 추억이 많이 생각이 나는 것 같아요. 그래서 제가 이번에는 동백아가씨 진하게 불러보려고 합니다. 아시는 분들 함께 불러주시면 좋을 것 같아요. 동백아가씨 불러드리겠습니다. 앵콜을 앞에서 계속 외쳐주셔가지고 제가 너무 얼마나 힘이 되는지 몰라요. 근데 혹시 신조선 씨라고 아시나요? 신조선 씨라고 모르시죠? 아, 저희 아빠인데요. 저희 아빠 친구분이랑 너무 닮아서 너무 닮으셨어요. 그래서 우리 아빠 친구분이신가? 제가 그 생각을 했는데 너무 친근합니다. 안녕하세요. 네, 여러분, 그럼 앵콜을 외쳐주셨는데 사실 이번이 마지막 곡이에요. 이번에 마지막 곡을 하면 그 다음에 또 앵콜을 외쳐주실 수 있을까요, 여러분? 다 함께? 감사합니다. 그러면 제가 정말 마지막 곡으로는 뭘 불러드릴까? 사실 까짜 마지막 곡이에요. 그쵸?
앵콜을 해주실 거잖아요. 그래서 네 번째 곡으로는 뭘 불러드릴까 하다가 봄바람처럼 살랑살랑한 제 노래 불러드리려고 하는데 아이참이란 곡이거든요. 혹시 들어보신 적 있을까요? 제가 작년에 부르긴 했어요. 여기 와서. 네, 그쵸? 듣고 싶으시긴 하시죠? 네, 그러면 아이참도 신나게 불러보도록 하겠습니다. 박수 많이 쳐주세요. 여러분 제가 시켜서 하신 거 아니시죠? 정말 제 앵콜곡 듣고 싶어서 해주신 거죠? 아유 감사합니다. 이렇게 1년 만에 왔는데도 제가 여기서 여러분들을 뵈면 표정이 보여요. 그래서 활짝활짝 웃고 계신 게 보이더라고요. 그래서 여러분들 웃고 계신 모습 보면서 저도 너무나 행복하게 노래를 했는데 여러분들 어떻게 저 때문에 조금이라도 행복하셨을까요? 아유 감사합니다. 여러분들 그럼 제가 정말 마지막 앵콜곡 뭐 불러볼까 하다가 여러분 소양강 처녀 다들 아시죠? 소양강 처녀 다 함께 신나게 불러보고 싶어서 제가 소양강 처녀를 마지막 곡으로 불러드릴 거고요. 여러분 저희 건강한 모습으로 또 1년 뒤 말고 조금 더 일찍 해서 만났으면 좋겠어요. 여러분들이 신미래 보고 싶다 해주시면 더 일찍 올 수 있거든요. 그죠? 아시겠죠?
네, 또 제가 주입을 시켜드렸어요. 딱 찍어주세요랑 그리고 아이참이랑 생각나실 거고요. 그럼 꼭 한 번씩 신미래 신곡 검색해서 들어주시고 여러분들 오늘도 덕분에 너무나 행복했고요. 여러분들 즐거운 시간 되셨으면 좋겠습니다. 그럼 저는 소양강 처녀 부르면서 인사드리겠습니다. 감사합니다. 함께 불러요. 여러분 감사합니다. 신미래 많이 사랑해 주세요. 야.